Çekeceğiz öyle. সেট করার সবাই সবাই Mudar da verdade, né?
त्रिपुरा में जननेता अगर किसी को आप कहना चाहते हो वो है सुरजीत, इसको हम लोग हमेशा सुनता करके पुकारते हैं। और 7 टाइम उन्होंने रामनगर विधानसभा में जीता। और इनके बारे में पूरा त्रिपुरावासी जानते हैं। किस तरह हेल्प करना उनका मतलब स्वभाव में था। कोई भी समस्या होता लोग जाते थे इनके पास। उनका घर के सामने कोई गेट नहीं खुला रहता, उसमें हमेशा लोग जाते थे। जाने के बाद कोई भी समस्या है हमेशा हम लोग देखें उनका टेंडेंसी कुछ करने के लिए, जनता के लिए हमेशा कुछ ना कुछ कर ही लेते थे। और ऐसा जननेता मेरे ख्याल से त्रिपुरा में हमने तो देखा नहीं। और जब जोट मिनिस्ट्री हुआ था उसमें वो मिनिस्टर भी रहा। और जैसे भारतीय जनता पार्टी में उन्होंने जब ज्वाइन किया उसके बावजूद भी उन्होंने दो बार मैंने अभी भी ये विधानसभा का मेंबर बने, सदस्य बने। और देखिए परसों हम गए थे उनको देखने के लिए, ILS हॉस्पिटल में भर्ती थे। और बहुत दिन से CKD जो डिजीज़ है, क्रोनिक किडनी डिजीज़, बहुत दिन से वो सफ़र कर रहे थे। तो लेकिन उस दिन जब गए थे हमने देखने के बाद एक ही बात उन्होंने मेरे ख्याल से मेरे साथ ही लास्ट बात की, बोला अरे मैं मरूंगा नहीं, चिंता मत कर। उसके बाद तो मैं भी डॉक्टर हूँ, मैं देख के थोड़ा सा डाउट भी लगा। उसके बाद हम लोग का उसका बेटर ट्रीटमेंट के लिए खुद उनका फैमिली से भी कह रहे थे बेटर ट्रीटमेंट के लिए बाहर में अगर भेजा जाए तो हम लोग सब पूरा बंदोबस्त किए होंगे। एयर लिफ्टिंग हुआ, लेकिन अल्टीमेटली कल करीब 11 बजे खबर मिला है कि ये इज़ नो मोर। तो पूरा त्रिपुरा में एक सन्नाटा जिसको कहते हैं सन्नाटा महसूस हुआ। और ये जो गैप उन्होंने सृष्टि किया है तो मेरे ख्याल से पॉलिटिकल हिस्ट्री में त्रिपुरा में शायद ही ये इनके बाद कोई इस जगह में कोई फिलअप कर सकते हैं, मेरा डाउट है अभी ये होगा नहीं। सुनुदा मतलब सुनुदा ही है। और इनका फैमिली के साथ मेरा मैं जब छोटा था तब से उनके साथ मेरा रिलेशन रहा। उनका फैमिली के साथ, उनका मिसेस, उनका बेटी, ये लोग सबके साथ मेरा पहले से जान पहचान था। तो ऐसा एक व्यक्ति को खोना मतलब मुझे नहीं मालूम है कि इसको कैसे हम लोग फिलअप करेंगे। और इनका हमेशा जिस तरह इनका मैंने एक व्यतिक्रमी जिसको कहते हैं व्यतिक्रमी लीडर थे। ये जो नॉर्मल जिस तरह बहुत लोग विधायक बने हैं, मिनिस्टर भी बनते हैं हम लोग, लेकिन ये अलग किस्म के आदमी थे। और इसीलिए हमेशा सुविधा करके सब उनको लाइक करते थे। और रामनगर में उनका तो जनप्रियता इतना ऊंचा स्थान पर है, मेरे ख्याल से सब रो रहा है। पूरा त्रिपुरावासी भी, सिर्फ रामनगर का MLA नहीं रहा, वो पूरा त्रिपुरा में घूमते थे, सभी जगह उनको उसका एक्सेप्टेंस का जो 100% के ऊपर अगर एक्सेप्टेंस है इससे ज़्यादा हो। तो मैं अभी यही रहा। उनका आत्मा का शांति के लिए मैं भगवान से प्रार्थना करता हूँ, जहाँ भी रहे ऊपर जाके उनका पीस में रहे, और वो पीस में रहेंगे भी, इतना तो मैं कह सकता हूँ। इतना लोगों के लिए काम किया। और उनका फैमिली, उनका मिसेस, बच्ची, उनका फैमिली सबको ऊपर मेरा समवेदना है। और उनका श्रद्धा निवेदन करके हम लोग आज लास्ट संस्कार होगा, वहाँ तक हम लोग जाएंगे। इतना ही मुझे कहना है।
আমাদের সুনুদার মৃত্যুতে গভীরভাবে শোকাহত। ওনার সাথে আমার ব্যক্তি পরিচয় হয় 2003 থেকে। হি ওয়াজ এমন একজন লোক ছিলেন, খুব স্পষ্টভাবে কথাগুলো বলতেন। উনি যা কাজ করে গেছেন ত্রিপুরা রাজ্যের মানুষের জন্য, এটা কয়েকটি শব্দের বিনিময়ে বলার মতো কোনো অপেক্ষা রাখে না, বলা উচিত না আমার। এবং উনি একজন রাজনৈতিক ব্যক্তিত্ব মাত্র শুধু ছিলেন না, আমাদের জন্য অভিভাবকের মতো ছিলেন। অনেকগুলো বিষয় নিয়ে ওনার সাথে খোলাখুলিভাবে আলোচনা করা যেত। ওনার প্রয়াণে আমার ব্যক্তিগত এবং রাজ্যের মানুষের জন্য ব্যাপক ক্ষতি হয়েছে। একজন গার্জিয়ানকে আমরা হারালাম। এইটুকু বলতে পারি, ঈশ্বর ওনার আত্মার সদ্গতি করুক প্রার্থনা করছি। জননেতা এবং প্রাক্তন মন্ত্রী, বর্তমান বিধায়ক, 7 বার উনি জয়ী হয়েছেন। একবার মাত্র অল্প সামান্য ভোটের ব্যবধানে এনে হয়েছে। একটা এলাকার মানুষের পাশে দাঁড়ালে যে দাঁড়ায়, তার যে কি জনপ্রিয়তা, এটা বোঝা যায়। প্রথমেই আমি ওনার মৃত্যুতে শোক ব্যক্ত করছি, শ্রদ্ধা জ্ঞাপন করছি এবং পরিবার পরিজনের প্রতি সমবেদনা জানাচ্ছি। আমি বহু বছর ধরে, উনি আমার আগেও ইলেক্টেড, আমি 92-তে ইলেক্টেড, উনি 88-এ ইলেক্টেড। 8 বার দাঁড়িয়েছে, 7 বার জিতেছে। একজন জনপ্রতিনিধি কি এবং কেমন হওয়া উচিত, সেটা সুরজিৎ দত্তকে দেখলে বোঝা যায়। উনি ওই এলাকার মানুষের কাছে সুরজিৎ দত্ত থেকে হয়ে গেছেন সুনু দত্ত। এক ডাকে ওনাকে সবাই চিনত, জানত এবং জন্ম থেকে মৃত্যু পর্যন্ত সকলের পাশে দাঁড়াত। যে যখন গিয়েছে, সে রক্তের জন্যে হোক, শ্রাদ্ধের জন্যে হোক বা অন্য কোনো বিষয় হোক, উনি কখনো কাউকে ফিরিয়ে দেননি। এবং সাবলীল থাকছেন। দীর্ঘদিন ধরে উনি অসুস্থতা ভুগছিলেন, কিন্তু কাউকে বুঝতে দেননি উনি অসুস্থ। ওনার সাথে রামনগরের মানুষের সম্পর্ক একদম শেকড় গজা অবস্থায় রয়েছে, শেকড় রয়েছে অনেক ভিতরে। এই জন্য উনি এতবার জিততে পেরেছেন। একজন মানুষ, ওনার পরিবর্তে যারা আসবে জানি না কি হবে, কিন্তু আমরা একটা বিরাট একজন ব্যক্তিত্বকে হারালাম এবং রাজনৈতিক ব্যক্তিত্বকে হারালাম এবং সাথে সাথে একজন জনদরদী লোককে হারালাম। আমি আবারও বলবো, ওনার মতো বিধায়ক বিরল পাবেন আপনি। আমাদের 60 জন বিধানসভার, কাউকে ছোট করে বলছি না, হাতে গোনা কয়েকজন এমএলএ পাওয়া যাবে ওনার মতো। এমএলএ মানে বিধানসভা কথা বলা না, শুধু এমএলএ মানে আমি ইংরেজি জানলাম, বাংলা জানলাম, এটা বড় কথা না। বড় কথা কে মানুষের পাশে দাঁড়িয়েছে, নির্বাচিত হওয়ার পরে কে পাশে দাঁড়ায়, এই ব্যক্তি হলো সুরজিৎ দত্ত। এরকম আগেও আমাদের এরকম একজন বিধায়ক ছিলেন, আমি জানি, কাজল দাস। মানুষের পাশে দাঁড়াতো, সবসময় সুখে দুঃখে বিপদে আপদে পাশে দাঁড়িয়েছে। সুতরাং ওনাকে হারিয়ে সত্যি আমি মর্মাহত। উনি আমার থেকে বয়সে, আজকের যে স্টেটমেন্টে দেখেছি 69 বছর, উনি 6 মাস বা 70 বছর। উনি আমার থেকে ছোট হলেও আমি সবসময় ওনাকে সৌদা হিসেবে ডাকতাম, দাদা হিসেবে ওনাকে দেখেছি। কারণ কেন, উনি আমার আগে নির্বাচিত হয়েছে, সেই জন্য ওনাকে দাদা হিসেবে আমি দেখেছি। সুতরাং আমরা একজন সত্যি একটা ভালো মানুষকে হারালাম এবং একদম সাধারণ কর্মী। ওনার বেশভূষার প্রতি এত নজর ছিল না, উনি ছিল মানুষের পাশে, মানুষের সাথে। এটুকুই বলবো, আজকে এতটুকুই এই দিন বলা। আমরা বিধানসভা একটা ভালো মানুষকে হারালাম।